కమలిన తరకా సముదయంబుల ఈనెల సర్వవేద శాస్త్రముల యశేష పారము ముదంబున బొందను బుద్ధిబాహు విక్రమమున దుర్గమాద జల గౌరవ భారతీ సముద్రము దరియంగ ఈదెను విధాతృనకైనను ఏరబోలునే భారతము అవతారిక భావము. కవివరుడు నన్నయ్య భట్టు భూపతి రాజరాజ నరేంద్రునితో ఇట్లు పలికెను. నిర్మలమైన నక్షత్ర సముదాయమును గణింపవచ్చును. సర్వవేద శాస్త్రముల అపార జ్ఞానము ఇచ్ఛతో పొందవచ్చును. భారత జ్ఞానార్థ సముద్రమును బుద్ధి కౌశలము వలన మరియు బాహు పరాక్రమముతో దరిచేరుటకు విధాతకునైనను నేర్చుకొనుటకు సాధ్యము కాదు కదా. అయినను ఓ రాజమహేంద్ర, నీ అనుమతితో విద్వజ్జనుల అనుగ్రహము వలన తెలుగులో భారత రచన చేయుటకు నన్నయ్య కవీంద్రులు అంగీకరించెను. శుభం.